48，麻煩。自家做得就自家來，莫緊麻煩人。49，無法度。下隻月个會議，𠊎無法度參加。50，無閒。 過年時節十分無閒。 有閒來尞。51，問題。你个問題仰恁多？交分𠊎定著無問題。52，耐心。佢這隻人當有耐心。53，難看。你仰面色恁難看呢？54，鬧熱。過年過節，市場肚當鬧熱。55，認真。讀書愛認真。56，屙糟、垃圾。便所恁屙糟，愛挲挲仔。57，惡。 這條狗當惡，你愛閃較遠兜，惡人無膽。 58，辦法。這愛想隻辦法來解決。59，平等、平等。 逐個人都係平等个。 60，薄。 這領衫恁薄，敢有燒？ 61，部分。一部分係佢个。62，笨。 佢這個人面皮笨，毋驚人講，著下笨兜哦。 63，蛆。魚仔係蛆，凊彩料理乜好食。64，斜。學校斜對面有一間西藥店。